พี่น้อง มื้อนี้เอาข่าวเบาสมอง เบาสมองสำหรับคนฟัง แต่ว่าหนักสมองสำหรับคนที่เจอเหตุการณ์นี้ พี่น้องเอ๋ย เป็นการปะทะกันระหว่างงูกับหมา ณ คอนโดแห่งหนึ่ง เขาเจ้าร้องเรียนไปยังพุ้นน่ะ โหนกระแสพุ้น ร้องเรียนไปโหนกระแสว่าออกข่าวให้แน่พะนะว่านั่นน่ะ คอนโดแห่งหนึ่ง มันมีเจ้าของผู้หนึ่งน่ะ เอาหมาไปเลี้ยง กฎคอนโด ระเบียบคอนโดหม่องนี้ สั่งว่าบ่ให้นำสัตว์เลี้ยงมาเลี้ยงดี เจ้าของผู้นี้พันเอาสุนัขมาเลี้ยง พี่น้อง เอาหมามาเลี้ยง มื้อนั้นก็เห่าเสียงดังดัง ลางมื้อก็เหม็นสาบเหม็นกุยมาฮอดห้องอื่น ลางมื้อมีฮอดเห็บไต่ไปหาห้องอื่น เขาเจ้าก็เลยแจ้งนิติไปก็บ่มีประโยชน์อะไร แล้วก็ผ่านมาต้อง 2 ปี พากันอดทน อดทนอยู่น่ะ อดทนอดกลั้นกับเจ้าของคอนโดห้องนี้ มันอยู่นำกันหลายห้องเนาะ หลายชั้นเนาะ เสียงดังก็รบกวนผู้อื่นน่ะเนาะ คอนโดนั่นน่ะ แถมมีเห็บมีหมัดอีก แถมกลิ่นเหม็นสาบเหม็นกุยอีก มื้อเขาเจ้าก็สื่อสารกันทางไลน์เรื่อย ด่ากันทางไลน์เรื่อย มื้อหนึ่งห้องหนึ่งอดทนบ่ไหว ว่าระวังเด้อ ระวังสิให้จัด สิจัดการขั้นเด็ดขาดเด้อ พะนะว่าน่ะ ห้องหนึ่งออกมาเตือนคนเลี้ยงสุนัข คนเลี้ยงหมา น้อยบ่หนึ่งคนที่ออกมาเตือนน่ะ ถ่ายภาพงู เอางูมาปล่อย ปล่อยกลางห้องโถงเลยบัดนี้นะ งูสองตัวพี่น้อง แล้วก็โพสต์ แล้วก็ถ่ายไปในกลุ่มไลน์คอนโดเขาเจ้านั่นล่ะ ว่าเอางูมาปล่อยบัดนี้เนี่ย เพราะว่าอดทนบ่ไหวแล้ว เจ้าเอาหมามาเลี้ยง ข้อยก็สิเอางูมาปล่อย พะนะว่านั่นน่ะ โอ้ย ยากนำฮอดผู้อื่น บางคนก็บอกว่าสะใจดี บางคนก็ว่าบ่สมหวนสมควร ข้อยน่ะย้านงูเด้ ข้อยออกมาจากห้อง ข้อยพ้องู ข้อยก็ย้านเด้ ว่าซั่นว่า คนที่บ่ได้เกี่ยวข้องกับคนเอางูกับเอาหมามาปล่อยน่ะ พี่น้องเอ๋ย ก็เลยร้องเรียนไปฮอดเพจคุณกรรชัยว่าให้ซ่อยแหน่ ซ่อยแหน่ เพจโหนกระแสนั่น ผู้หนึ่งก็เอาหมามาเลี้ยง ผู้หนึ่งเอางูมาปล่อย ผู้ใดบ่มีส่วนร่วมแล้วสิมันตายย้อนงูย้อนหมานี่พี่น้องเอ๋ย โอ้ย จักสิเข้าข้างผู้ใดดี เขาเจ้าว่านั่นน่ะ อันผู้เอาหมามาเลี้ยงนี่เอามา 2 ปีแล้ว คนร้องเรียนก็ร้องไป 2 ปีแล้ว แต่ไม่เกิดประโยชน์อะไร คนนี่ทนบ่ไหวก็เลยเอางูมาปล่อยซะเด้ล่ะเนี่ย แจ้งไปยังนิติ นิติก็เฮ็ดหยังบ่ได้พี่น้องเอ๋ย มีแต่เจ้าของหมาขู่ว่าสิฟ้องนิติ ไปว่าเขาหลายก็ได้ จนว่านิติเปลี่ยนไปสองคนสามคนแล้ว ก็สิปวดหัวนำเจ้าของหมานี่ก็บ่จักเนาะ มีคนร้องเรียนลาวมา ลาวก็ไปจัดการให้ แต่จัดการบ่ได้ เจ้าของหมาสิฟ้องนิติเสยสินะ บัดนี้ก็พากันลาออกไปตั๋วสองสามคนแล้ว เขาเจ้าว่านั่น จักสิแก้ปัญหาจั่งใดดีล่ะเนาะ บัดนี้เนี่ยนะ มีทั้งงูมีทั้งหมา เป็นตาม่วนแต่คอนโดนี่แหม โอ้ย ผู้ใดสิกล้าไปอยู่บ่ล่ะบัดนี้พี่น้องเอ๋ย เป็นข่าวเบาสมองสำหรับคนฟัง แต่ว่าเป็นข่าวที่หนักสมองมากสำหรับคนที่ได้เจอเหตุการณ์นี้จริงๆ กลัวทั้งงู เหม็นทั้งหมา รำคาญทั้งเสียงหมาเห่า ไม่รู้จะเอายังไงดี ชีวิตในคอนโดแห่งนี้ ย้ายกลับมาอีสานบ้านเฮาดีไหม จากเสียงอื่นคนเก่ามาเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ